వందనకు మీ అందరికీ మన ప్రభువత్త యేసుక్రీస్తు పేదటే మరోసారి మీ వినడుగు వాసి మరి దేవుని మాట పంచుకున్న దేవుని సాయంత్రంతో మరి బెంగళూరు లైవ్ ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మీరందరూ సాయమినరే, మరి మీ ఆరోగ్యం సాయమిందే. దేవుడు మీని మరి మరి మీ జీవితతే మరి కార్యంతుగానండే, మంచి పందుగానండే. మరి లోక చాలామంది మరి ప్రతిరోజుకి మరి జబ్బుకి నడుస్తున్నారు మీరు. మరి చాలామంది ఓడుకు మరి లోకది ఇల్లు, కానీ దేవుడు మనల్ని కాపాడరు మీరు. మరి ఓని కృప తోపేశారు మీరు. మరి ప్రతిరోజు మనకి ఈశ్వరు మీరు. మరి దేవునికి వందనాకు. వాడు యవ్వని కుశలి కబురు నుంచి మాడు కొన్ని మాట మన క్యాన్సర్ కానీ నాడు కూడా వాడు యవ్వని కుశలి కబురు 15వ అధ్యాయం నుంచి మాడు ఓడకడ. యవ్వని కుశలి కబురు 15వ అధ్యాయము 1 నుంచి 17 వచ్చిన వరకు ఓడకడ ನಾನು చదివితాను. మరి భాష బైబిల్ మీరు ఊడటి నేను చదివితాను. ఇంజే నన్నే నిజమత్త దాచే ఎట్టిని తీస్తే మినన్ నా తప్పే తోట తెప్పనితుంగని తోట మాలని తీస్తే మినం నా అవుటే పండి ఆదో కొనింగిని ఓండు నరికి వాటితో పండి ఆదని కొనింగిని అద్దు ఇంకా దీబే పండి ఆదవలించి దాన్ని శుభ్రం తుంగను నన్న మీకు కెత్త బొదతిని పేసి మీరించే శుభ్రమాసి మినిరి నా అవుటే మీరు కలియమందాటి మీ అవుటే నన్న కలియమంతని కొనుంగు దాచేటిని కలియమనకుండా మతుకు దానికి అద్దె పండి ఆదో అలాగే మీరు కూడా నా ఒకటి కలియమనకుండా మతుకు పండి ఆదిరి నన్న దాచేటిని తీస్తే మినన్ మీరు కొనుగిని తీస్తే మినిరి ఉరుండు నా ఒకటి కలియమంచి నన్న ఓనొకటి కలియమతుకు ఇప్పుడు దీబె పండి ఆదితో నా సాయం ఇల్లకుండా మీరు బాత తుంగాలి ಬೇನಂಡತ್ಕು ನಾವಟೆ ಕಲಿಯకుండా ಮಂತೊಂಡವು ಓಂಡು ಬೈದೆ పొచ్చిద బరితో వత్తి ఎత్త కొనిగిని తీస్తే మంతో అలా పొచ్చిత్త చెత్తకిని కుప్పతుంగి ఎక్కిస్తే పొడుస్తూ అವು వేసిదైత మీరు నా అవుటే నన్న కెత్త మాట మీ అవుటే కలియమతుకు మీకు కావాల్సిన దానిని తలపాటి అస్కే తప్పే దానిని మీకు ఈతో మీరు దీబే పండి ఆదటం వలన తప్పే గొప్ప ఈతో అస్కే మీరు నా నిజమత్త శిశుర్కి నీరం ఇంజి రుజువుపరిస్థితి. దేవుడి మాట దీవిస్తూ ఇంకా మన ముందు చదువుకోడ తర్వాత వాకింగ్ ఎత్తన అస్కే మరి నాడు మాట గూడు మినడా మరి నన్నే నిజమత్త దాచే ఎట్టిన్ ఇంజరే మరి యేసు ప్రభుకి ఎత్తాం. మరి ఈ అంశతిని పేస్తున్నాడు నాడు మరి బైబిల్ స్టడీ మన ఓడకడ ఇక మా డోడుకు మరి ఇక శిశువుకి మినరు ఒరితోటే మరి చాలా మాట కెచ్చరు మిన యేసు ప్రభు ఒక శిశువుకి కాల్పు నరుతాం. దాని తర్వాత మరి నన్నే అర్యాసి మీద నన్నే జీవము నన్నే నిజం కెత్తడం దగ్గరికి ఎత్తాం. దాని తర్వాత మరి సుబ్రహ్మణ్యని ఆత్మ గురించి కెత్తాం. మరి సుబ్రహ్మణ్యని ఆత్మ మరి బేల పందింగితే ఒరొకటి బేలవాసి మంది దగ్గరికి ఎత్తాం. మరి నేను మన ఊడరు మేడ మరి నన్నే నిజమత్త దాచేరే కెచ్చను మన అంతకుముందు మన చాలా మనడు ఓడతాడు. మరి నన్నే ఏందని మాట మనడు మరి చాలా మనడు ఓడతాడు. మరి నన్నే ఆరి ఆసి మీద నింజరే. దాని తర్వాత మరి నన్నే లోకత్కి వెల్లింగాసి మీద నింజరు ఓడతాడు. నన్నే మరి గొర్రెందాయని అర్రి ఆసి మీద నింజరు ఓడతాడా. తర్వాత నన్నే గొల్లబోయి నింజరే. మరి నన్నే మరి పునరుత్థానం మీద ఓడతాడా. తర్వాత నన్నే అర్రియాసి మీద నన్నే నిజం కెత్తనుడు నన్నే మరి జీవమైన ఓడతాడు. మరి 6 సార్లు నన్నే ఓడతాడా. మరి ఇది 7వది కానీ మరి నన్నే మరి దాచే ఎట్టిని తీస్తే మీరందరికి వచ్చిన ఇవన్నీ మరి ఆ రోజుకి మరి ఓరు మరి ఓరగా పాత నిబంధన మత్తే ఆ బైబిల్ మరి ఇస్రాయేల్కి ప్రజలు ఊరందరూ మరి ఆ జనం ఊరందరూ అవు ఆ మాట క్యాంజోరే దేవుని మాట క్యాంజర్ మున్నిటి కాంజర్ మొత్తారు కాబట్టి ఊరు అವು ఊడరు మొత్తం. కాబట్టి యేసు ప్రభు మరి ఆ వాక్యకి గుర్తుంగోరే మరి నన్నే మన దేవుడు నింజరు వరకు ఎచ్చరు వినాయక నేను మనకి ఊడరు మినడా మరి నన్నే నిజమత్త దాచే ఎట్టిని తీస్తే మీనా నింజరికి వచ్చిన ఇక మన ఊడుకు మరి ఆ రోజుకి
మరి ಇಸ್ರೇಲ್ ದೇಶತೆ ಅವರು మరి దాచా తోట బాగా పండిస్తారు మత్తరు కానీ ఓరవటే మరి చెడు ఇంధనದ వత్తపయ మరి ఆ చెడు తీసివాటని కుదిరింది వాళ్ళకే ఓరు మరి ஒரு మంచి పండిన ஒரு జీవితం మందిలే. అందుకని యేసుప్రభుకి వచ్చను నన్నే నిజమంతా దాచేయటం తీస్తే మీనని దగ్గరికి వచ్చను ఇద్కు ఓండే నిజమత్త దాచేయటలే ఓనోటే మంచి పండి మంతా ఇంజరే మనకి మున్నడు ఊడకడ. అందుకనే ఈ మాటకెత్తో నన్నే నిజమత్త దాచేయటం తీస్తే మీనని దగ్గరికి వచ్చను. మన ఊడుకు మరి యెషయా మరి 5వ అధ్యాయం 1 నుంచి 5 వచ్చినా మన ఊడుతాడా ఇంకా వేరే మరి వాక్యం మనం ఊడితాడు. మరి హోషేయ అయితే కూడా మరి 10వ అధ్యాయం 1 నుంచి 2 వరకు కూడా మనం ఊడితాడు. కానీ నిజంగా మరి యేసు ప్రభు మరి నన్నే జరిగచ్చును మరి నన్నే నిజమత్త దాచేట్టు జరిగచ్చును మేము ఇదికు ఓనుకోండి గెచ్చుకుందను నిజమత్త మరి దేవుడి నన్నే ఎత్తట్టుకోడు మరి కెచ్చరు మేము మా డూడుకు మరి నన్నే నిజమత్త ఆరి దొరికత్తో నన్నే ఆరి ఆస్తి మీద దొరికత్తో ఇదికు ఒకవేళ ఓనగ బతుకు మనకి కరువేసు వాళ్ళకి మరి నన్నే ఈ లోకత్కి వెలుగాసు మీద దొరికత్తాం. ఒకవేళ ఆ వెలుగునగా నేను బతుకు నీకు మరి చీకటి ఎత్తది మన్ను నీ అవుట్ వాళ్ళకి మరి నన్నే మరి గొర్రెదాయాన్ని అర్యాసి మీద దొరికత్తాం. మరి మన ఓనగ అతుకు ఒక మంచి అరిదే మన దేతాడు. తర్వాత నన్నే మంచి గొల్ల పోయిన దొరికత్తాం. మనకి మంచి భద్రత మంచి సెక్యూరిటీ ఉండి మనకి ఈతో వాళ్ళకే నన్నే అర్యాసి మీద దొరికత్తాం. మనడు మరి ఊనక దయానికి మరి పర్లోక దయానికి ఇంజకచ్చున మరి నన్నే నిజమంతా దాచేయటం తీస్తే మీరు దొరికచ్చున్నాడు ఇతుకు నిజంగా మరి నిజమంతా మరి పండి మరి కావాలి ఎత్తుకు అలాంటి జీవితం మనం కావాలి ఎత్తుకు మనడు ఆ నిజమంతా దాచేయటంగా మనడు దాయవాలి. ఆ దాచేయటిని మనడు కలిగి మందవాలి మరి అది బేరం ఎత్తుకు మరి యేసు ప్రభు అన్నమాట. అందుకని ఈ మాట కచ్చడం వేయడం మరి నన్నే నిజమత్తా దాచేయటిని తీస్తే మీనడం జరే రోడ్డు మరి కెత్తనది మాట ఊడరు మీనడ ఇంకా మన మున్నటి కూడుకు ఇక మనడు మరి దాచే ఎట్టిని గురించి మన ఊడితాడా దాటి ఊడుకు ఇక బేన మీద ఎత్తుకు మరి తోటమాలి మీన దాని తర్వాత కొనుంగు ఎత్తుకు కొమ్మ మీన దాని తర్వాత మరి పండి ఇందులో మన ఊడితాడా వాళ్ళకే మరి ఇంకా మన ఊడుకు మరి మాడు మరి దీవి పండి ఆదటం ఎత్తుంది మన ఊడితాడా. తర్వాత మరి దాచేయటం మరి కలి మత్త కొనుగిని గురించి మరి కలిగిల్లో కొనుగు గురించి మన ఊడకడ ఇవన్నీ మన ఊడుకు దాచేయటిన మందని మరి కొమ్మ ఆ ఎట్టు వాళ్ళకే మరి పండి దాని తర్వాత ఆ దాచేటిని మరి ఊడని మరి తోటమని మరి ఇచ్చమంది ఇక మెనూరు మన ఊడుకరు మరి బేనను బాధ్యత మన ఊడకడ మరి ముందు మన ఊడుకు మరి నా తప్పే తోట పని తుంగని తోట మాలిని తీస్తే మేనో జరగ మిందే మరి బేను తప్పే ఇతుకు మరి తప్పేత్త దేవుడు వాడు బేనుడలే మరి తోటమాలి మరి వాడు బాత్తింగ్తో తోటమాలి ఇతుకు వాడు అన్ని పని తుంగితో వాడు మరి ఆ మొక్క వాడితో దానికి ఏరు తెస్తో అద్దు మరి మంచి వాదనట్టు వీడితో దాని తర్వాత మరి మంచి ఫలం ఇత్తదు ఉండు ఈతో మంచి పండు ఇత్తదు ఉండు ఈతో ఉండు బేన ఎత్తుకు మరి తప్పేత్త దేవుడు తప్పేత్త మరి దేవుడు అన్నమాట. మరి ఇక మా డూడుకు మరి ఆ పండి మరి మంచి పండిగ మన మందం ఎత్తుకు ఆదవారు ఎత్తుకు మన బాత్తం ఎత్తుది మాడు ఇంక మరి మనం మరి మున్నటి కూడుకు ఇక 2 రకాల కొమ్మ మీద మరి ఆ ఎట్టిని కలియమందని కొమ్మ మీద ఆ ఎట్టిని కలియలేకుండా మందని కొమ్మ మీద వాళ్ళకే మరి వత్తి ఎత్త కొమ్మ కూడా మిన అలాంటివి కూడా మరి అగ మిన మరి ఊరు బేనరెత్తుకు మరి ఊరు యేసుక్రీస్తునంతా మరి విశ్వాసులకు అన్నమాట. ఊరందరూ బేనరు మరి యేసుక్రీస్తునంతా మరి విశ్వాసులకి మన ఊడి కడ అని సవితను 2వ వచనం నుంచి నావుటే
పంಡಿ ಆದ ಕೊನುಂಗಿನಿ ಓಡು ನರಿಕಿ ವಾಡಿతో పండి ఆదని కొనుంగిని అద్దు ఇంకా దీబే పండి ఆదవలించి దానిని శుభ్రం తుంగనం వాళ్ళకేమో 8వ వచనం ఓడుకు మీరు దీవే పండి ఆదటం వల్ల నా తప్పే గొప్ప అయితో జరిగిందే ఇక మన ఓడుకు ముందే మరి తప్పేత దేవుడి గురించి మాట ఓడరు మీరు మరి తప్పేత దేవుడు బాగా తింగుతున్నాడు వాడు మరి బే పండగ ఆదో ఆ పండిది నోడు సహజ దిగుతావు మరి నరికి వాడితో జరిగిందే వాళ్ళకే మంచి మరి పండి ఆదన మరి కొమ్మ మతుకు వాటిని మరి ఇంకా దీబే పండి ఆదవలించేవాడు శుభ్రం తింగుతున్నాలి మంచి తింగుతున్నాలి ఇతుకు మరి బేండత్కు మరి నిజంగా యేసు ప్రభు నమ్మి ఉన్నట్టు విశ్వాసం దాసి విశ్వాసుడికి నమ్మినరు మరి ఒకటే ఒక మంచి మరి ఫలం ఆదవలించరే మంచి పండి ఆందవలించరే మరి దేవుడు బాగా తింగుతున్నాడు శుభ్రం తింగుతున్నాలి అలాగే మరి దేవుడే మరి మంచి పండి ఆదకుండా మరి అలాంటి కొమ్మమంతా వాటిని బాధ్యతతో ఉండు మరి తీసి వాడితాం ఇతుకు మరి బేండత్కు యేసు ప్రేమని యేసు క్రీస్తు నమ్మకుండా మంతరో ఊరిని బాధ్యతతో దేవుడు తీసి వాటితో పక్కకి వాటితో బారిత్కోరు మరి నిజమత్త పండి ఓరు ఆదట పిల్లరు ఓరు మరి యేసు ప్రేమని ఓరు నమ్మట పిల్లరు నిజమత్త దేవుడిని ఓరు తెలుసుకునేవారు కనుక వారిని బాధ్యతలు ఎవరిని మరి తీసి వాడుతుండాలి నావుంటే పండి ఆదో కొనుంగిని ఓడు నరికి వాటితో ఇద్దరు మన ఊడన్నాడు ఇది నరికి ఇస్తున్నారు వాటిని అన్నిటిని తీసి వాటితో కానీ మన బేండత్కు ఓనవుటి మంచి పండి ఆదిత్తారో మంచి ఫలం ఇదినట్టు మంతోడు ఓనికి ఇంకా దీబే మరి పండి వాదనాటు వాడిని శుభ్రం తింగి మరి తప్పే మరి శుభ్రం తింగుతుండాలి మరి దీబే పండి ఆదటం వల్ల నా తప్పే గొప్ప అయితో ఒకవేళ నీ ఒకటి నా ఒకటి మంచి జీవితము దీవే పండి ఆదన జీవితం నిమ్మనని కలిగి మతుకు విశ్వాస జీవితతే దానివల్ల మరి తప్పేత దేవుడికి మరి మహిమవేది ఓడు మరి గొప్ప ఇస్తుంది ఏంతో ఇస్తుంది మాడిగా మరి ఊడరు మేడ మరి కొమ్మని గురించి మా డోడుకు మరి 3వ వచనం నుంచి మరి 8 వరకు మా ఊడు కూడా నన్న మీకు కెత్త బోధతిని పేసి మీరు ఇంజ శుభ్రమాస మినిరి నా ఔట మీరు కలియమందాటి మీ ఔట నన్న కలియమంతాను కొనుంగు దాచేటిని కలియమన్నకుండా మతుకు దానికి అదే పండి ఆదో ఆలకే మీరు కూడా నా ఔట కలియమన్నకుండా మతుకు పండి ఆదిరి ఇక మరి కొమ్మం గురించి మరి రహస్యమైంది మరి కొమ్మ బేనెత్తుకు మరి శిశుర్కు ఓరిని మరి నమ్తోరు ఇక బేలా మీద ఎత్తుకు మరి ఆ కొమ్మ అవుతుంది మరి ఆదవలెత్తుకు మరి కొమ్మ అవుతుంది ఆదవలెత్తుకు మరి ఎటింకి మరి కలియమంతే మరి ఎటిన్ నుంచి మరి కొమ్మ అవుతుంది దూరం అతుకు మరి ಅದು మరి పండి ఇస్తుంది ఆదు అందుకని ఇక రహస్యమైందే మరి నా ఒకటి మీరు కలియమందటి మీ ఒకటి నన్న కలియమంతాను ఇతుకు ఒక కొమ్మ ఆ ఎట్టింకి బేల కలియమంతో మరి వాళ్ళకి మనడు కూడా దేవునితోటి కలియమందవాలి ఓ నోటి మనడు మందవాలి జరే ఇక రహస్యమైంది ఒకవేళ ఆ కొమ్మ అవుతుంది ఆ ఎట్టితో కలియలేకపోతే అది ఆలక్యం అంతే అది పండి ఆదు కానీ మరి బేను కొమ్మకు ఎట్టితో కలిగి మరి మంచిగా మనతో ఆ కొమ్మ మరి మంచి మరి పండి ఆదిది అదే ఇక రహస్యమైంది మరి కొనుంగు దాచి ఎట్టిని కలిగి మన్నకుండా మతుకు దానికి అదే మరి పండి ఆదో ఇంజరే మరి రహస్యమైంది కానీ ఒకవేళ అది దాచేయటంతో కలిగే మతుకు మాత్రం మంచి పండి ఆదితల్లి అది ఆదితల్లి ఇతుకు ఒకవేళ యేసు క్రీస్తు గురించి తెలుసుకుంచి కూడా మరి ఓనక వాదుకుంటే ఆలకే మతుకు బారైతిత్తుకు మరి నిమ్మ మరి మంచి పండితది ఆదిని మరి వాడిని తెలుసుకుండాలి కానీ ఒకవేళ యేసు క్రీస్తు గురించి తెలుసుకుంచి నిమ్మ మరి ఓండే దేవుడిని తెలుసుకుంచి మతుకు నీ జీవితం బేల మంచి మరి పండి ఆదాని జీవితం ఎలా మంతల్లి బతుకు మరి నిజమత దాచ ఎట్టు ఓండే మరి పండి ఇదని మంచి పండి ఇదని ఎట్టు మరి యేసు ప్రభే కనుక మరి నిమ్మనన్న ఒక మంచి పండి ఆదవలు ఎత్తుకు మనడు మరి ఓని ఆ దాచ ఎట్టిని మనం కలిగి మందవాలి అందుకని ఎత్తో మరి నన్నే
ನಿಜಮತ್ತ ದಾಚ್ಯ ಎಟ್ಟಿನ జరిగత్తో యేసు ప్రభు ఆ ఎట్టినతో మరి నిమ్మనాన్ని కలిగి మతుకు మరి మంచి పండి మనడు మరి ఆదితాడు వాళ్ళకి ఇంక మునిటి కొడుకు నన్ను దాచ్య ఎట్టిని తీస్తే మినాను మీరు కొనుగిని తీస్తే మినిరి ఒరండు నావుటే కలిగి మంచి ನನ್ನ ಓನೌಟೆ ಕಲಿಯ ಮತ್ಕು ಒಂದು ದೀಬೆ పండి ఆదితో నా సాయం వెళ్ళకుండా మీరు బాత తుంగాలి ఇక ఓండే ఖర్చును మరి నన్న దాచేటిని తెస్తే మినన్ మీరు కొమ్మని తీస్తే మినిరు నన్న మరి దాచేటిని తీస్తే మినన్ మీరు కొమ్మని తీస్తే మినిరు రెండు నావుటే కలియ మన్నకుండా కలియ మంచి నన్న ఓనౌటే కలియ మత్ಕೊಂಡು దీబೆ పండి ఆదితో ఎదురు ఖర్చు మిన ఇదికు మరి నిజంగా యేసు ప్రభుని తెలుసుకుని మతుకోని పరు విశ్వాసం తాసి మతుకు రక్షణ మన పొంది మతుకున్నాడు మన జీవితాన్ని మంచి పండి మన ఆదితాడు వాళ్ళకే మంచి ఫలం మనడు మరి ఈతాడు ఒకవేళ నిమ్మ మరి వాళ్ళు తెలుసుకుంటూ ఇల్లు పోతే మన జీవితం వట్టిదే బరికు ఓండే నిజమత్త దేవుడు ఓండే నీకు నాకు జీవితం దేవుడు ఓండే అందుకని వెళ్ళకొచ్చును నా సాయం వెళ్ళకుండా మీరు బాత తుంగాలి రింజరికొచ్చును నిజంగా మరి దేవుని సాయం వెళ్ళకుండా మన బాత తుంగాలి ఈ లోకతే మన ఊడ్తపయ మరి మనుషుడికి నీ సాయం మనకు కావాలి అంతే కానీ మంచిదే మనం తీసుకుంటాం కానీ నిజంగా దేవుడి సాయం వెళ్ళకుండా మన బాత తుంగాలాడు మన డబ్బు మతుకుడు మన బాత తుంగాలాడు మనకు ఆస్తి అంతస్తు మతుకుడు మన చాలాసార్లు బాత తుంగాలాడు వారికి మనకి ప్రాణం ఇస్తుంది దేవుడే నీ నన్ను పుట్టిస్తుంది దేవుడే కాబట్టి ఓని సాయం వెళ్ళకుండా మాడు మరి బాధ తుంగాలాడాలి మరి నా సాయం వెళ్ళకుండా మీరు బాధ తుంగాలి రే వేరే ఇక రహస్యం ఉంది మరి నిమ్మనన్న ఒక కొమ్మ తీస్తే మనం వినడు ఆ కొమ్మతికి మరి జీవం ఇత్తది కావాలి ఎత్తుకు ఆ ఎట్టిని మనం అతికి మందవాలి ఆ ఎట్టినికి ఆ కొమ్మ అవుతుంది అతికి మతికే దాని జీవం ఇత్తది వేయితే లేకపోతే ఆ కొమ్మ వత్తిదైతే దాని తర్వాత మా తోటమాలి వాసి దానిని మరి నరికితో దాన్ని తీసి వాటితో అందుకనే మనడు మరి మరి యేసు ప్రభుని సాయం మనం కోరవాలి మరి ఆ ఎట్టిని మనం నిచ్చి మందవాలి ఇతుకు ఆ ఎట్టిని మనడు మరి బెస్కే దీపి పండి ఆదని కొమ్మగా మనం మందవాలి ఇతుకు ఆ ఎట్టిని మనడు మరి మందవాలి ఆ ఎట్టిని మనం మందవాలి దీపి పండి మనడు మరి ఆదవాలి అందుకని ఇలా రాసిమిందే మరి ನನ್ನ ಓನೌಟೆ ಕಲಿಯ ಮತ್ಕೊಂಡು ನಾವುಟಿ ಕಲಿಯ ಮತ್ಕು దీపే పండి ఆదితో రాసి మరి యేసు ప్రభుని నువ్వు తెలుసుకుంది మీనే యేసు ప్రభుని ఒకటి నిమ్మ మరి కలిగి మీనే అతుకు నీ జీవితం మరి మంచి దీవె పండి ఆదం జీవితం లేకపోతే అద్దు మరి దీవె పండి ఆదం జీవితం అయ్యా ఆరకే ఓని సాయం వెళ్ళి కూడా మన బాత తుంగాలాడు ఇంక మునటి కొడుకు మన బేనుండత్కు నావుటే కలియకుండా మంతొండో ಓಂಡು ಬಾಯ್ದೆ మరి పొచ్చిದ ಬರಿತ್ತೋ ಒತ್ತಿ ಎತ್ತ ಕೊನಿಂಗಿನಿ ತಿಸ್ತೆ ಮಂತೋ అలా పొచ్చిత్త చెత్తకిని కుప్ప తుంగి కిస్తే పొడిస్తారు అవు వేసిదేత ఇగోండి మరి బేనాత్కు మరి యేసు క్రీస్తుని తెలుసుకుంటూ మంతలో మరి బాత్తించడలే మరి ಈಗ ఆ కొమ్మ మరి బేను కొమ్మత్కు మరి బత్తి ఇదేతో బేను కొమ్మత్కు ఆదో దాన్ని బాత్తించడలే తోటమాల వాసి ఆ కొమ్మతిని నరికేసి వాటిని కుప్ప తుంగితో తర్వాత వాటిని కిసువాసి మరి వాటిని మరి పొడిచితో ఆ కొమ్మకిని పొచ్చితో వాళ్ళకే మరి నిమ్మనన్న మన జీవితాన్ని మరి యేసు ప్రభువుని మనం తెలుసుకుంటూ ఒకవేళ తెలుసుకునిపోతే ఒక రోజు మన నిమ్మనన్న శిక్ష ఎత్తాడు ఆ శిక్ష బాధ ఎత్తుకుమని మనడు మరి దేవుడి నుంచి మరి దూరం తెమ్మిరటం నరకం మన దాయటం మరి ఆ శిక్ష మనడు ఏందితాడు కనుక మరి దేవుని ఒకటి ఆ దేవుని ఒకటి ఆ నిజమంతా దాచేటిని మనడు నిచ్చి మందవారు ఎత్తుకున్నాడు మనం నమ్మవాలి అందుకని రాష్ట్రమిందే మరి బేనుండి అతుకున్న ఆవిడ కలియకుండా మంతుండవు వాడు బయదే మరి పొచ్చిద బయదతో దాని తర్వాత వాటిని పోగు దింగి ఆ కొమ్మకిని ఓరు బాత్ తింగుతారు మరి కిసువాటి ఓరు పొడిసిస్తారు అందుకనే నిజం మరి మంచి కొమ్మని తీస్తే మరి నిమ్మనన్న మరి మందవాలి మీరు నా ఒకటే నన్న కెత్త మాట మీ ఒకటే కలియ మతుకు
మీకు కావాల్సిన దాన్ని తలపాటి అసలు తప్పే దానిని మీకు ఈతో మీకు బాధ ఖర్చు ఎత్తుకు మరి మీకు మరి బాధ కావాలో ఆ తలపాటి ఒకవేళ నిజమత్త విశ్వాసకి మంచిని మీరు మరి యేసు ప్రభున ఒకటి మరి బాధ కావాలో తలుపుకోలేదు ఆ తప్పే మనకి ఈత తప్పే మనకి ఈత కాబట్టి మనడు మరి నిజంగా ఓ నవ్వుటే మంచి మనడు మరి విశ్వాసంతో మన తలుపుకు మరి తప్పే మన గీతం మరి విశ్వాసంతోనే ప్రార్థనకు మరి తప్పే మన గీతం కానీ ఆ దాచేటిని మనం తెలుసుకుండవాలి ఆ దాచేటిని మనం నిత్యం అందవాలి దాటి మందవాలి మనడు అసకే తప్పే మనకు బాత కావాలో అది మన గీతం అందుకని ఇలా మిందే మీరు దీపి పండి ఆదటం వల్ల నా తప్పే గొప్ప అయితో అసకే మీరు నా నిజమత్త శిశుర్కి నిరం ఇంజి రుజువు పరితీరి ఈ బాత మీదే మరి మీరు దీపే పండి ఆదటం వల్ల మీరు నా తప్పే గొప్ప అవుతావు అసలు మీరు నా నిజమత్త శిశుర్కు ఇంజోరే మరి రుజువు అయితే ఇంజోరికి మరి యేసు ప్రభుని తెలుసుకుంటే పైన మా ఓనవటే మంచి విశ్వాసతే మరి మరి మంచి మున్నడి కంజర మీననే మరి మంచి పండి ఆదరు మీననే మరి నిజమత్త మరి శిశుర్కు బేనరిత్కు మరి దీవి పండి ఆదటం మరి విశ్వాసతే మంచి మంచి బలంగా మంచి మున్నడి కంజరే మరి దీపి పండి బేనో ఆదరు మీనడు ఓరు మరి ఓరు నిజమత్త శిశుర్కి ఇంజరే రుజువు ఇత్తదిగా మిందే దానివల్ల మరి తప్పెత్త దేవుడు గొప్ప అవుతుంది మనకి మహిమ అవుతుంది వైద్యం మాట ఓడతాడా మరి ముందే మాట ఓడతాడా మరి యేసు క్రీస్తే నిజమత్త మరి దాచేటి జరే మరి రెండోది మాట ఓడతాడా మరి కొమ్మ మరి నిజమత్ ఆ కొమ్మ మరి పండి ఆదవలెత్తుకు ఆ దాచేటినే మరి నిచ్చి మందవాలి మాట ఓడతాడా ఇందుకు ఆ దాచేటిని తెలుసుకుని దాటే మరి మందవాలి మరి నిజమత్త పండి ఆదవలెత్తుకు ఆ దాచేటిని మరి నిచ్చి మందవాలి ఇత్తది మాట ఓడతాడు మరి మూడోది మాట ఓడుకు 9 నుంచి నేను చదువుతాను 9 నుంచి 15 వరకు నేను చదువుతాను తప్పే నన్ను ప్రేమిస్తాడు నన్ను కూడా మేము ప్రేమిస్తున్నాను మీ పొర్ర మందాని నా ప్రేమత నిలకడగా మందాటి నా తప్పేని ఆజ్ఞకిని పాటిసి ఓని ప్రేమతే కలిగి నడుతాడు మీరు కూడా నా ఆజ్ఞకిని పాటించుకు నా ప్రేమతే కలిగి నిలకడగా మంతిరి నాకు మందాన్ని కుసిలి మీ ఎవటి మందనానికి మీరు కూడా మీ కుశలతో సంపూర్ణంగా మందవలించి ఇవంతా మీకు కెచ్చనాను మేమిని ప్రేమిస్తాడు మీరు కూడా వరుణరుడు ప్రేమిసాటి ఇందని నా ఆజ్ఞకు మీకు ఈస్తున్నాను వరుణుడు ఓని జతగాని శంక పానం మీదని ప్రేమ కన్నా గొప్ప ప్రేమ బాతులే మీకు ఆజ్ఞాపిస్తాడు మీరు తుంకు అస్కే మీరు నా జతకాక్కి రైతిరి ఇంకా మేమే జీతగాక్కి నింజోరే కరమను భారత్కు యజమానుడు బాతు తింగితోండో అది జీతగానికి తెలియ గోని నన్నత్కు మేమిని నా జతగాక్కింజరు కరగను భారత్కు నా తప్పెనగా నన్న క్యాన్సర్ దానిని మీకు కెచ్చి మత్తాను మీరు నన్ను తెలుసుకుండలేరు గోని మేము తెలుసుకుంటాను మీరు నా పెదట తప్పేని బేదు తలుపుతీరో దానిని ఒకటి మీకు ఈదనకి మీరు అంజి బెస్కెట్కి మందని పండి ఆదవలించి మేమని ఏర్పరుస్తాను మీరు వరం కొరవ పేమిసోలంచి ఇవంతా మీకు ఆజ్ఞాపిస్తున్నాను ఇక మా డోడ్కు మరి యేసు క్రీస్తుని ప్రేమతో మనడు మరి నిలకడగా మందటం మరి మూడోది బాధ్యతకు యేసు క్రీస్తుని ప్రేమతో మన నిలకడగా మందటం అండు ఓడినాడు మున్నే ఓడతాడా మరి యేసు ప్రేమ నిజమత్త దాచేట్టిందని మనం ఓడతాడా దాటే మరి కొమ్మ మనందరూ కొమ్మ మరి నిజమత్త కొమ్మ మంచి పండి ఆదితే ఎత్తుకు మరి విశ్వాసులకు మరి మంచి పండి ఓడి నమ్ముతారు మంచి పండి ఆదితే మనం ఓడతాడు మరి ఆ కొమ్మను తీస్తే మాడు నిజమత్త కొమ్మను తీస్తే మాడు మరి మందవాలి ఇత్తది మనం ఓడతాడు మరి మూడోది ఓడుకు మరి యేసుక్రీస్తు ప్రేమతే మనడు మరి నిచ్చి మందటం నిలకడగా మనడు మందటం ఇత్తది మనకి ఓడరు మీద మరి తప్పే నన్ను ప్రేమిస్తాడు మేము ప్రేమిస్తున్నాను మీ పొర్రో నా ప్రేమతే మీ పొర్ర మందని నా ప్రేమతే నిలకడగా మందాటి ఇంజరే మరి ఆజ్ఞ ఇత్తది మనకి ఈశ్వరు మీద దేవుడు యేసు ప్రభుకి వచ్చును మరి తప్పే నన్ను ప్రేమిస్తావు
అదే ప్రేమతిని నన్ను మేము ప్రేమిస్తాను కనుక ఆ ప్రేమతో మీరు నిత్యమందాటి, మరి బెస్కర్కి మీరు నిత్యమందాటి, మరి తప్పని ఆజ్ఞను పాటిస్తాటే మీరు కూడా మన ఆజ్ఞ మీరు పాటిస్తట్టు ఇందరికి వచ్చున్నాం. మీరు బెస్కత్కున్న ఆజ్ఞ పాటిస్తారో అస్కే మీరు నిలకడగా మంతిరిందరికి వచ్చారు. మేము దీటుకు మరి ప్రేమించడం గురించి చాలా పద వినాయక. మరి ప్రేమించవాలి, ప్రేమతో మందటం ఇత్తదు, మరి చాలా పద ఈ వచ్చిన నోటుకు చాలాసార్లు ఆ పదం వాసరమైంది. ఎత్తుకు మరి దేవుడి ఆజ్ఞ బాధ్యతకు మనం ప్రేమించటం, దేవుని ఆజ్ఞ మనం పాటిస్తాడు, దేవుడు మనం బేలా ప్రేమిస్తాడో వాడు మనం ప్రేమించటం. ఇంకా మనం ముందు సౌత్కు మన ఊడితాడు బేలా ప్రేమించడం ఎత్తది. నాకు మందాన్ని కుసేలి మీ ఒకటే మందనానికి మీరు కూడా మీ కుసేలిదే సంపూర్ణంగా మందవలించి ఇవంతా మీకు కచ్చనాను. నన్న మిమ్మల్ని ప్రేమిస్తాట మీరు కూడా వరుణరు ప్రేమిస్తాటి ఇందని ఆజ్ఞకి మీకు ఇస్తున్నాను. మరి నా ఒకటి మీరు మరి నాకు మందని కుశలితే మీరు మందనానికి మీరు కూడా మరి కుశలితో సంపూర్ణంగా మందాటి ఖర్చు. ఒకవేళ మనను కూడా దేవుడి లాగానే మరి దేవుడితో ఆజ్ఞని పేసి మనం కూడా ప్రేమించుకు అసలు ఆ కుశలిస్తుంది మన ఒకటి వేయితే అసలు దేవుడు కూడా మరి సంపూర్ణంగా కుశలి పైతో మరి మనోటి కూడా సంపూర్ణ మత కుశలి మంతే. వాళ్ళకే మరి మనడు కూడా దేవుడికి ఎత్త ఆజ్ఞని మనం పాటించలేదు. అది బాధ్యతకు నన్ను మిమ్మల్ని ప్రేమిస్తూ మీరు కూడా మరి ఎవరెవరు ప్రేమిస్తాటి ఇది ఆజ్ఞని మీకు ఈస్తానని జరగచ్చు. నిజంగుడుకు మరి బైబిల్తో చాలా ఆజ్ఞమైనా కానీ మరి ప్రధానంగా మన ఆజ్ఞ రెండే. అది బాధ్యతకు మరి మన దేవుడిని మనం ప్రేమించటం, వాళ్ళకే మరి మన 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 ఇరుగు పొరుగు వారిని మనం ప్రేమించటం. ఆ రెండు ఆజ్ఞ ప్రధానమత్వం. ఇక కూడా మన ఊడరు వినడు అదే మీరు కూడా వరుణొర ప్రేమిస్తాటి, వరంకురం మీరు కూడా ప్రేమిస్తాటి జరగచ్చు. మరి మనకు తెలుసు దేవుడు బెచ్చ ప్రేమిస్తున్నాడు, మనకు తెలుసు. మరి దేవుడు బెచ్చ ప్రేమిస్తుండో ఓడు మరి ఆ ప్రేమతని బేల తోత్తుండో మనకు తెలుసు ఆ శిరోధపురం. మరి అదేవిధంగా మనడు కూడా మరి వరంకురం మనం ప్రేమించవాలి. మరి దేవుడే మన నిత్యమంజి, దేవుడి ప్రేమతి మన నిత్యమంజి, ఆ ప్రేమతిని మనం తోతవాలి. మరి ఈ లోకతోడుకు మరి చాలా మంది మంతారు, దేవుడిని నమ్ముతారు మంతారు, మరి దేవుడిని నమ్మిలో వారు మంతారు. కానీ మరి అందరిని పుట్టిస్తుంది ఓడే, మరి ప్రతి ఒర్రని పుట్టిస్తుంది ఓడే కనుక మరి మనడు మనం ప్రేమిస్తావాలి, అందరిని ప్రేమిస్తావాలి. ఊరిని పుట్టిస్తుంది దేవుడే, మరి మనల్ని పుట్టిస్తుంది దేవుడే కనుక అందరిని మనం ప్రేమిస్తాం. మరి దేవుడు మనకి మరి కృప దయ తోపిస్తున్నాం, మరి ఊరు కూడా తోపిస్తున్నాం. మరి వానైతుంది మరి మనకి ఇస్తున్నాం, అందరికీ ఊరు కూడా ఇస్తున్నాం. దేవుడి ప్రేమ సమానమైంది అందరి పట్ల. కాబట్టి మరి మనను కూడా ప్రేమిస్తావాలి, మనను కూడా మరి వరుణ్ మనం ప్రేమిస్తావాలి. వరుణుడు వను జతగాని శంక పాన మీదని ప్రేమ కన్నా గొప్ప ప్రేమ బాతిల్లే. నన్ను మీకు ఆజ్ఞాపిస్తాటు మీరు దుంకు అస్క మీరు నా జతగా కైతీరి. వర్డ్ మరి గొప్ప ప్రేమ బాతల్లే వరుణుడు వను జతగాని శంక ప్రాణం మీదని ప్రేమ కన్నా గొప్ప ప్రేమ బాత ఇల్లేం జరిగచ్చున్నా. మరి ఈ లోకతి బండి ఎత్తుండే కొంచెం జతగాని శంక ప్రాణం నిజంగా ఓడుకు మరి యేసు ప్రేమ నోడుకు నిజంగా ఈ లోకతకు వాసి ప్రాణం వాడుతాం. నిజంగా వాడు ఈ లోకతకు వాసి ప్రాణం వాడుతాం. ఒకటే దేవుడు, ఆ దేవుడు ఈ లోకత దిగి వస్తాం వాసి నీ శంక నా శంక మరి ఆ శిలోది పొర ప్రాణం వాడతాం, నెత్తురు కారుస్తాం. మరి నీరి నాని ఆ పాపత నుంచి వాళ్ళకి మా సైతం నుంచి మనకు కొత్త సావి నుంచి తర్వాత నిత్య నరకం నుంచి మనల్ని మరి రక్షించడానికి వాడు ఆ శిలది పొరను ప్రాణం వాడుతాం. ఓడు మనకు నిజమంత జతగాడు. అందుకని ఇక రాసి మీద బాధ్యతకు వరుణుడు ఉన్న జతగాని శంక ప్రాణం మీద నీ ప్రేమ కన్నా గొప్ప ప్రేమ బాతలే. ఈ లోకత రకరకాల ప్రేమంతా కానీ నిజమంత ప్రేమ బాత మరి యేసుక్రీస్తు ప్రేమే.
అక్కడ మరి శిశురికి తోనికి వచ్చను మరి శిశురికి అందరూ ఓని మరి ఓని ఓంతో మొత్తం ఇసు రోజుకు అందుకని వచ్చను ఒరుడు ఓని జతగాని శంక వాటిని ఏదని ప్రాణం కన్నా ప్రాణం ఏదని ప్రేమ కన్నా మరి గొప్ప ప్రేమ బాగా తెలియజరికి వచ్చినాం నిజంగా మరి అచ్చ ప్రేమ తోపిస్తూ అందుకని మనకి ఆజ్ఞతో బాధ్యతకు ఓని ప్రేమతో మనం నిత్యమంచి మనడు వరం కోరం మనం ప్రేమించేవాళ్ళు. అందుకనే మరి బైబిల్తో మిందే నీకు మీద శత్రువు మినడే ఓని కరిగి మీ లోని కరిగి ఓని దూడవాడు ఓని గురించి నేను ప్రార్థన తొమ్మిది జరిగింది. మరి మనడు మరి అందరిని ప్రేమిస్తాను బైబిల్కి వచ్చింది కాబట్టి మరి యేసుక్రీస్తు ఇత్త ఆజ్ఞ మనం పాటిస్తూ అస్కే మనడు ఓని జతగా కైతరలే ఇలా రాసి మిందిగా నన్ను మీకు ఆజ్ఞాపిస్తాటు మీరు తుంకు అస్కే మీరు నా జతగా కైతిరి ఉండు మనకి ఆజ్ఞ ఇత్తో బాధ్యతకు మీరు ఒరంకొర ప్రేమిస్తటి అందరూ నేను ప్రేమించినట్టుకు ఎత్తాం ఒకవేళ నిమ్మ నన్ను అలా తుంకు మనడు అని జతగా కైతాడని ఒకవేళ అలా తుంగిపోతే మనడు అని జతగా అయ్యాడు ముందే మనడు ఓడతాడు ఆ శిశువుకి గురించి మరి నిజంగా మన మంచి పండి మన ఆత్కు మనడు దీపే పండి ఆదటం వల్ల మనడు నిజమంతా శిశువుకి అవుతాడు అందరు ఓడతాడు. ఇక మన ఓడుకు ఓని ఆజ్ఞ మనం పాటిసి అలా తుంకుమాడు ఓని జతగా అవుతాడు అది మనం ఓడ ఇదికు యేసు ప్రభు మంచి మంచి ఆజ్ఞ మనకిత్తో యాజ్ఞ మరి ఈ ఆజ్ఞకి మన మరి ఇది అది కష్టమంత పని అయ్యో ప్రేమిష్టం ఇస్తుంది మన డబ్బుకు వాటి తుంగన పని అయ్యో బరువు పని కూడా అయ్యో కానీ మరి ప్రేమిష్టం హృదయతే ఊరి గురించి ప్రాధాన్యత ఉంటాం తర్వాత ఒరొకరు ప్రేమిష్టం ఇస్తుంది నిజంగా మరి యేసుక్రీస్తు ఇత్త మరి ఆజ్ఞ మరి ఈ ఆజ్ఞ మనడు నిజంగా పాటించడమేనాడే ఒకవేళ విశ్వాసిగా నిమ్మనాన్న మంచి ఒకవేళ పాటిస్తుపోతే మరి దేవుడు నన్ను కెచ్చడం బాధ్యతకు ఓని ప్రేమతో నిత్యమంచి మరి ఒరంకోరు మనం ప్రేమించాలి. ఒకవేళ ఓడు కెత్త ఆజ్ఞ మడాల తుంగరు మతుకు మనడు మరి యేసు ప్రేమను జత కాపించరే మరి వాక్యం కెచ్చరు మీద సెలవేశారు మీద మరి యేసు ప్రభు మరోసారి గుర్తుంగున్నాం ఓని ఆజ్ఞ మనం పాటించాలి మరోసారి గుర్తుంగున్నాం. ఇంకా నన్న మేమిని జీతగా కింజరు కనుగొను భారత్కు యజమానుడు బాధ తుంగితోడో అద్దు జీతగానికి తెలియవు గోని నన్నత్కు మేమిని నా జతగా కింజరు కనగనను భారత్కు నా తప్పినగా నన్న కేస్తానని మీకు కెచ్చిమత్తాను మీరు నన్ను తెలుసుకుండిలిరి గోని నన్ను మేము తెలుసుకుంటాను మీరు నా పెదటి తప్పేని బేదు తలిపితిరో దానిని వండు మీకు ఈదనానికి మీరు అంజి బిస్కెట్కి మందని పండి ఆదవలించి మేమని ఏర్పరుస్తాను. ఊరటి అసలు బెచ్చ మంచి మాట కెచ్చరు మీనారు మరి యేసు ప్రభుకి కెచ్చను మరి మీరు మరి మేమినన్నా మరి జీతగా కింజరు కరవను కానీ నా జతగా కింజరు కరగన ఇజరు మా సీజర్ కింద కచ్చరు మీరు ఇంకోటి మాటకు మన ఉడుకు మీరు నన్ను తెలుసుకునేరు గోని నన్ను మేము తెలుసుకుంటాను. మనడు దేవుడిని తెలుసుకుంటాం అయ్యా కానీ దేవుడే ముందే మనం తెలుసుకుంటాం. ఓండే మనం పుట్టిస్తే దేవుడు ఓండే నేను నన్ను తెలుసుకుంచి మరి నీ శంక నా శంక మరి ఓండు ఇడుపడి డిగ్గి వస్తాం మరి పరలోకం నుంచి ఇడుపడి డిగ్గి వాసి ఒక మనిషిని తీస్తే దేవుడు తీస్తే లోకత పంచి నీ శంక నా శంక ప్రాణం వాడిన అనుకోండు మరి ఆ సిలువ పొర నెత్తురు కారుస్తాం ప్రాణం వాడుతాం వాడు మనకి రక్షణ అవుతుంది మనకి ఇస్తాం మరి బిస్కెట్కి మందర బతుకు మనకి ఇస్తాం మరి మున్నే తెలుసుకుంటుంది మనడయ్యా కానీ దేవుడే మనం తెలుసుకుంటాం ఓండే తెలుసుకుంచి వాడు ప్రేమ తోపేసి ఈ లోకతకు వాసి ఆ ప్రేమతిని మనం తోపిస్తాం మరి ఆ సిలువ పొర మనం తోపిస్తాం. నేను నన్ను తెలుసుకుంటుంది బేనం మరి దేవుడే మున్నే తెలుసుకుంటాడు ఓండే మనడు ఓని తెలుసుకున్నారు కానీ అందుకని రాసి మీద మీరు నన్ను తెలుసుకునేరు కానీ నన్ను మేము తెలుసుకుంటాను మీరు నా పెదటే తప్పని బేదు తలిపితిరో దాన్ని ఈదనకి మీరు
ಅಂಜಿ ಬೆಸ್ಕೆಟ್ಗೆ ಮಂದನೆ ಪಂಡಿ ಆದವಲಿಂಜನ್ ಮೇಮని ఏర్పరుస్తాను మనడు మరి తప్పేది బాగా తక్కువ మనకి ఈతో వాళ్ళకి మరి బిస్కెట్కి ఆదాని పండి బిస్కెట్కి మందని బతుకు బిస్కెట్కి మందని జీవితం మరి యేసుక్రీస్తు నాకు మిందే యేసుక్రీస్తు నాకు మిందే ఇంజర్ మరి గోడర్ మీరు మరి మీరు ఒరంకొర ప్రేమిసోలు ఆజ్ఞ ఈసీ మీరు జరికచ్చును అవును మరి దేవుడి ప్రేమ నిచ్చి మంచి మన ఒరంకొర ప్రేమిసరు మతకు మాడు ఓ జతగా అవుతారు మనడు ఓండే మనల్ని ముందే తెలుసుకుంటే దేవుడు ఓండే నీ శంక నా శంక ప్రాణమాడుతా దేవుడు అందుకనే మరి ఒరో ఒరో మరి ఒరండు ఒన్ని జతగాని శంక ప్రాణం ఏదని ప్రేమ గొప్ప ప్రేమ బాతి లేని జరికచ్చు అవును మరి నిజమంత జతగాడు ఓండే మరి నీ శంక నా శంక ప్రాణమాడుతా దేవుడు ఓండే ఓండే ముందే మనం ఓడుతాడా మరి నిజమంత దాచి ఎట్టిన్ నన్నే ఎంజోరే మన ఓడుతాడా నన్నే నిజమంత దాచి ఎట్టే నింజోరే యేసు ప్రభుకి ఎత్తాం అవును ఆ దాచి ఎట్టు ఓండే ఓ నవ్వుటే మందని కొమ్మ నిమ్మనన్న మరి దాటే ఆ ఎట్టు నిచ్చి మంచి నిజంగా మంచి నిచ్చి మంచి మంచి పండి ఆతుకు ఎత్తుకు నమ్ముకుంచి విశ్వాసులకు మత్కుమాడు మన జీవితం మంచి పండి ఏదైనా జీవితమేనా అంతే ఒకవేళ ఆ ఇల్లు పోతే నిమ్మనన్న దేవుడు దూరం అత్తటి నిమ్మనన్న దేవుడు దూరం అత్తటికి ఓని సాయం మీద కూడా మన బాధ తుంగాలని జరిగింది ఓని సాయం మనకు కావాలి బెస్కెత్ మన దీవె పండి ఆదుతాడో అసలు మనడు మరి ఓని శిశుర్కిరం దాటి రుజువు కూడా వాడు తోపిస్తాం వాళ్ళకే మరి యేసుక్రీస్తు ప్రేమ నిచ్చి మొదటం వాడు మనకి ఆజ్ఞ ఇస్తాం ఒరొకరు ప్రేమిస్తాం వాడు బేలాకు మన ప్రేమ తోపిస్తాడు అదే ప్రేమ మనడు వాని ఆజ్ఞకి పేసి వాడు తోపిస్తామని అసకే మనడు మరి యేసు ప్రేమను జతగాక్కినారు మనడు వాడు మనకి అర్థమైంది దేవుడు అదే కెత్తారు అన్నమాట మరి నాడు మరి నిజమత్తా మరి దేవుడు యేసు ప్రేమను తెలుసుకుంటేనే మరి ఒకవేళ నేను విశ్వాసిగా మతుకు మరి నిజమత్త ఆ ప్రేమతో నిశ్చయమంజి మరి ఒరొకరు ನಿಮ್ಮ ప్రేమించిన మునడికంజనేనే దేవుడు మరి మీతో తిరిగినో దేవుడు మీతో తిరిగినో నిజమత్త ఆ ప్రేమ అవుతుంది మరి 2000 సంవత్సరం క్రితం యేసు ప్రభు ఈ లోకకు వాస్తోపిస్తాం ఇంతకుముందుకి ఎత్తటిಗೆ ఓడు మరి నీ శంక నా శంక అస్థిలో పర ప్రాణ వాటనకి ఈ లోకకు వస్తాం ಒಂದು ಡೊಲ್ಲಿ ಎತ್ತೋ ಒಂದು ಸಮಾಧ ತುಂಬ್ತರು ಒಂದು ಗಿರಿಡು ಒಂದು ತ್ಯಾತ್ತೋ ಮಲ್ಲ ತೇದಿ ಒಂದು మరి ಒಂದು మరి దెమిర్తో పురోడు దెమిర్తో పరలోకత్కి ಒಂದು మళ్ళా వాదన దేవుడు కూడా విను ఈసారి వత్తపయ మరి బేండత్కొని నమ్మితారో మరి విశ్వాసం తాయిస్తారు వాళ్ళని తీసుకున్నాక ఉండు మళ్ళీ వాదన దేవుడు కూడా విను వాదన దేవుడు కూడా విను నిజమంత దాచేట్టు ఉండే నిజమంత దేవుడు ఓండే ఏం జరగచ్చు కాబట్టి నాడు వాక్యం చేసిన మీరు మరి యేసు ప్రభు దేవుడిని తెలుసుకుంటారే ఒకవేళ తెలుసుకున్నలేదుకు మరి తెలుసుకున్న అనుకుంటుకు మరి నాతో కలిసి మీరు ప్రార్థనతో మరి దేవుడు మీకు సాయం తింగుతో మరి నన్ను చిన్న ప్రాణం దిగి నన్ను ముగిస్తాను దేవా మీకు వందనాకి వచ్చినాను నువ్వు మెచ్చ గొప్ప దేవుడిని దేవా నిజమంతా దాచేటి నన్ను ఏం జరిగి ఎత్తింది దేవా నీకు వందనా దేవా మా కొమ్మ అయినా మినన్నైనా కానీ నిజమత్త దేవుడు నిమ్మే తెలుసుకుంచి ఆ నిజమత్త కొమ్మని తీస్తే మా మంచి మంచి పండి ఆనందంగా సాయంత్రం అలాగే దేవా నీ ప్రేమతో మా నిచ్చి మంచి ఒరంకొర మనం ప్రేమిస్తున్నాం సాయంత్రం దేవా గొప్ప దేవా నీకు వదనకి వచ్చిన నింపించే గొప్ప దేవుడిని మాసంగా ప్రాణం వార్త దేవుడిని నిమ్మే దేవా నీకు వదన దేవా మరి మాకన్నా మున్నే మా పుట్టకు మున్నే దేవా మమ్మల్ని తెలుసుకుంటుంది దేవా నీకు వందన మమ్మల్ని తెలుసుకుని దేవా నిమ్మే మా గురించి తెలుసుకుంది నిమ్మే ఈ లోకత్తుకు వస్తుంది దేవా నీకు వందనకి వచ్చిన దేవా మరి బెచ్చమందకు ఊడుతారో ఇలా అందరూ దీవిస్తానైనా మరి కొత్తగా బేన ఊడుకునైనా ఊరు మీకైతే అప్పగిస్తున్నాను యేసు ప్రభు దేవుడిని రోజు తెలుసుకున్న వాళ్ళు భేదవ రోజు తెలుసుకుని నీకు వాదనకి సాయంత్రం ప్రార్థన మన ప్రభుత్వ యేసు క్రీస్తు పేద నంతున్నాను దేవ మీ అందరు వందనాకు మరి మీ అందరు దేవుడు దీవిస్తాం మరి వెనలరి ప్రోగ్రామ్ మీ ప్రాంతం కాటి వాళ్ళకి మీరు షేర్తో కాటి మీరు లైక్తో కాటి మరి కామెంట్స్ మాత్రం రాసటి మరి దేవుడు మీ అందరు దీవిస్తాం